AMD presents FFKOIC Meetup 3.0 co-presented by F3 Group. ഞങ്ങൾക്കൊരു ഗംഭീര പെർഫോമൻസ് ആണ് വേണ്ടത് കേട്ടോ. ഓക്കെ, മേക്ക് സം നോയ്സ് ഹിയർ. പ്രിയപ്പെട്ട സുഹൃത്തുക്കളെ, ഇത്രയും കാലം നിങ്ങൾ കണ്ട മരമാടനും മാക്രിയും ഒക്കെ നടത്തിയ ഉത്സവം. ഇങ്ങോട്ടത് ഇനി ഞാൻ കീച്ചാം. ഒരറിയിപ്പുണ്ട്. ഉത്സവം കലക്കാൻ വന്ന തെണ്ടികളെ, നിങ്ങളെയും കാത്ത് നാടൻ ബോംബിന്റെ ഒരു കമനീയ ശേഖരം സ്റ്റേജിന്റെ പിൻഭാഗത്തുണ്ട്. മുതലാളിമാര് വരിയുന്നതിന് മുമ്പ് ഗാനമേള തുടങ്ങടാ. ஒரு 2-3 லைன் கொஞ்சம் வேற மாதிரி ட்ரை பண்ணலாம். കുണുക്കു പെൺമണിയെ ഞുണുക്ക് വിദ്യകളാൽ മാടപ്രാപ്പിട പോലെ കുരുക്കിലാക്കണം. ഇനി എന്താ ചെയ്യണ്ടേന്ന് ഞാൻ പറഞ്ഞില്ലടാ. പൊട്ടപ്പെട്ട നോക്കടാ. തുടുത്ത പുങ്കവിളിൽ നനുത്ത കുഞ്ചുമിഴിൽ മുത്താരം മുകിലാരം മുത്തമേകണം. ഇനിയുള്ളത് ഞാൻ പറഞ്ഞു തരില്ല. നീ എന്താന്ന് വെച്ചാൽ ആലോചിച്ച് പിച്ചിയും തെച്ചിയും ചൂടി കൊച്ചമ്മിണി പെണ്ണ് വന്നാൽ തക്കിളി ചിക്കിളി കൂട്ടി തക്കിടി കാതേണം. ചില നായിന്റെ മക്കൾക്ക് ഒരു വിചാരമുണ്ട്. നോട്ട് ദ പോയിന്റ്. നായിന്റെ മക്കൾ എവിടെ വന്ന് കോഴിക്കോട്ടുകാരൊക്കെ കുണ്ടന്മാരാ. സാറിന് പ്രേമൊന്നും ഇല്ലായിരുന്നോ? ഇവന്റെയാ ഇവൻ പ്രേമരോഗിയാണ് ഭായി. ഗോകുല പാല ബാലക ഗോപിക മരുടെ കാമുക ഉണ്ണിക്കണ്ണാവായം ഉണ്ണിക്കണ്ണാവാ പടമുടുത്ത വല്ലഭ കപട നാട്യ സൂത്രക ഉണ്ണിക്കണ്ണാവായം ഉണ്ണിക്കണ്ണാവാ വെണ്ണകട്ട കുറുമ്പനായി തലമുടച്ച കറുമ്പനായി കാലിക്കോലും കയ്യിൽ കൊണ്ടേവാ ഓടത്തണ്ട ചുണ്ടിൽ ചേർത്തേവാ കള്ളക്കണ്ണ. എന്നാ പിന്നെ ഞാൻ മറ്റേ എടുക്കട്ടെ. മറ്റേത് ഏത്? ഞാൻ ഇനി ഇവിടെ അവതരിപ്പിക്കാൻ പോകുന്ന ഈ ഒരു ഐറ്റം ആരും വീട്ടിൽ പോയി അനുകരിക്കരുത് എന്ന് അഭ്യർത്ഥിക്കുകയാണ്. പ്രത്യേകിച്ച് കൊച്ചു കുട്ടികൾ. മുഖം പോട്ടെ മറിക്കൊടന്ത് കപത്തില് മാറ്റി പൊളിച്ച് പിസ്താസ് മാക്കിറ സോമാറി ജമാക്കിറായ പിസ്താസ് മാക്കിറ സോമാറി ജമാക്കിറായ സുർക്കറിക്ക മുഖം പോട്ടെ മറിക്കൊടന്ത് കപത്തില് മാറ്റി പൊളിച്ച് പിസ്താസ് മാക്കിറ സോമാറി ജമാക്കിറായ പിസ്താസ് മാക്കിറ സോമാറി ജമാക്കിറായ ടമാലേ ടമാ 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 ടമാലേ ടമാ ടനക്കിന കനഡേ ഡസ്കിന കനഡേ ടണ്ടനക ടനകനക ഡേ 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 ഡേ.
இல்ல பத்தல இன்னும் மாசம் ஒரு பாட்டு அந்த சாங்க போடுங்கப்பா. ஜொர்த்தாலையா விட்டாத தொர்த்தா தூக்கின்னு தொர்த்தாத தொர்த்தா கத்துன்னு மிரட்டாத அப்புறம் படுத்துக்குவேன் ஜொர்த்தால ஜொர்த்தாலையா விட்டாத தொர்த்தா தூக்கின்னு தொர்த்தாத கர்த்தா கத்துன்னு மிரட்டாத அப்புறம் படுத்துக்குவேன் ஜொர்த்தால நீ ஜோக்கர்னா ஸ்டேடியஸ் ஸ்தோத்திரனா காடியஸ் லோக்கல்னா பெரட்டி கிரட்டி ஆடனோட டான்ஸ் மாட்டிக்காத வந்து குஸ்ட் பறந்துடுவேன் பல்ச்சின்னு வெஸ்ட் வீட்டுல மூசு உண்டா அஷ்டு குண்டான்னு ஃபர்ஸ்ட் ஜொர்த்தாலையா விட்டாத தொர்த்தா தூக்கின்னு தொர்த்தாத கர்த்தா கத்துன்னு மிரட்டாத அப்புறம் படுத்துக்குவேன் ஜொர்த்தால ஜொர்த்தாலையா விட்டாத தொர்த்தா தூக்கின்னு தொர்த்தாத கர்த்தா கத்துன்னு மிரட்டாத அப்புறம் படுத்துக்குவேன் ஜொர்த்தால ஸ்லைஸ் போட்டு தர பாட்டு பீஸ் பாய் மலையிலையும் ப்ராப்பர்ட்டிஸ் கை மலையில ரோமன் ட்ரீம்ஸ் காட் ப்ரமிஸ் முட்டை கோஸ் ஃப்ரைட் ரைஸ்ல ஒட்டிப்போ அது போல ஃப்ரெண்ட்ஸ் கூட ஒத்துப்போ அந்த ஃபிகருங்க தானே குட்டி கோஸ் விட்டுப்போ எவ்வளோ காசு மந்தல சின்னவா இல்ல சான்ஸ் மந்தல கட்டத ஆடுவன் டான்ஸ் சென்னையோட ஃபேஸ் நாட் பண்றான் லோக்கல் டாஷ் மண்ணா அட்வைஸ் யாருனா இது வாலிப வயசு போனா வராதுற சைஸ் யாருனா கிட்ட கையில கொடுவோம் ஆய் ஒட்ட ஓடு இல்லாத ஓட்டுக்கு பாக்குறோம் பூசு வேலை பின்வாசம் திறந்து மூடுற ஸ்பீட் ஜெய்கோ உசேன் போல்ட புல்டோசர் போல ஆள போட தேடுற காஜி மாம்ச கூப்பிட்டு சாயங்காலம் கோயந்தம்மா மேல வீடியோ கால்ஸ் ஜொர்த்தாலையா விட்டாத தொர்த்தா தூக்கின்னு தொர்த்தாத கர்த்தா கத்துன்னு மிரட்டாத அப்புறம் படுத்துக்குவேன் ஜொர்த்தால ஜொர்த்தாலையா விட்டாத தொர்த்தா தூக்கின்னு தொர்த்தாத